हेलो हाय एवरीवन वेलकम बैक टू अवर चैनल तेज इंडिया गेमिंग नेनु तेज फ्रेंड्स एंटे अपडेट चूस्ते मैक्सिमम एवरू नंबर अनुकुंटा मैक्सिमम मनकेंटे चाला मंदी लेजेंडरी आउटफिट रिटर्न कावाली अड़ा कदा इपड़े मन की लेजेंडरी आउटफिट वन्मा दाने गुरी चाहिए मोको ईवेट पीक डे अन्ट फ्रेंड्स इक चाल मंच मत रिवार्ड्स एंटे इपड़े मन फ्री वस्तु दाने गुरी वीडियो क्लारिटी एक्सप्लेन फ्रेंड्स इक मेजर ईटम्स एक्सप्लेन चटम्स अवसर ले चाल मंदर का नैनते एक्सप्लेन चाहिए ओके फ्रेंड्स वीडियो स्टार्ट एवर वीडियो ने इंतवर लाइक चेयरों अना कंपलसरी वीडियो के लाइक चाहिए लाइक वैन कब्सक्रेबाई सब्सक्राइब बेल ऐकन आल टैपी को नाइस अच्छे अवट सैड कुछ वीडियो अच्छे रिकॉर्ड ओके फ्रेंड्स इंका चाल मंदी की नोटिफिकेशन रे नोटिफिकेशन रेसते कामेंट बाक्स में कामेंटो अना नोटिफिकेशन कावाली डेली वीडियो मिसकों चूड़ी अनुटे मेरे क्रोत टेलीग्राम ग्रूप क्रिएट डिस्क्रिप्शन इंकाइए लिंक प्रोवैड्स अच्छी टेलीग्राम ग्रूप जॉइन अवच्छ ओके फ्रेंड्स इक फस्ट आफ आल मन की अपडेट चूस मन के फ्री कार्स वस्तु फ्रेंड्स इक चूस मोको इवेंट मन की पीक डे मन की फ्री कार्स वस्तु फ्रेंड्स इक कार्स चूस इलागैते उ दींट टर्म्स अंड कंडीशन एंटे मन जस्ट इक 100 मिनट्स गेम आड़ा फ्रेंड्स गेम आड़े क्लासिक क्लास को मोडना सर 100 मिनट्स कंप्लीट मन की फ्री कार्स कार्ड स्क्रीन बहुत एनिमेशन कावच्छ सिंपल बाने ओके फ्रेंड्स नेक्स्ट इक चूस मन को काल बैक इवेंट मैक्सिमम चेप्पानु काल बैक इवेंट वस्तु 18th अनि चेप्पेसि मनं काल बैक चेयडं वल्ल मनकि लूट बॉक्स वस्तुंदि फ्रेंड्स इक्कड लूट बॉक्स चूसुकुंटे इला उंटुंदि लूट बॉक्स कूडा एनिमेशन बागुंदि सिंपल गा फ्री गा इस्तारु काबट्टि मनं 5 फ्रेंड्स नि काल बैक चेयडं वल्ल फ्री गा अयिते लूट बॉक्स तीसुकोवच्चु इंका मंचि अपडेट्स उन्नायि दानि गुरिंचि कूडा मीकैते वन बै वन एक्स्प्लेन चेस्ता नेक्स्ट मन मालाकने लागि रिवार्ड गुरी माड़दा फ्रेंड्स इक लागि रिवार्ड से मन के क्रिएट वस्तु इक थ्री इन वन सरी थ्री ईटम्स एदोम मतमे मन चूज फ्रेंड्स इकड़े मोको क्यार्टर उन्मा मोको क्यार्टर अक मन के वोचर्स सिंपल थ्री वोचर्स मैं क्लीको थ्री वोचर्स क्लेम चुस्क फ्रेंड्स इक मूड ईटम्स उठाई मूड ईटम्स एदोम नेक्स्ट इकड़े मन की रिवार्ड्स उठाई कदा इपड़े 100% अवतो मन के फीमेल कास्ट्यूम अच्छे वे चास्त फीमेल कास्ट्यूम अच्छे मन की जस्ट इकाजे लोडिंग अच्छे अंदर 98% अत प्रति 98% अत 100% एपड़े अवतो मन के फीमेल कास्ट्यूम अच्छे मन फ्री टोकन इच्छे एक्सचेंज ओके फ्रेंड्स इप्ड मेजर का मन की वच्चा अपडेट गुरी माटडतान सूपर उन्मा अपडेट फ्रेंड्स इप्पुडु मीकु अर्थमैपोयिंदनुकुंटुन्नानु एंटंटे मनकि कोब्रा बंडल अयिते रिटर्न अयिते अयिपोयिंदि फ्रेंड्स इक्कड दीनि टाइमिंग अयिते उंदन्नमाट मनकि एंटंटे सर्प्राइज ईवेंट अयिते प्लान चेशारन्नमाट एंटंटे एलैट मोको ईवेंट एलैट मोको अंटे पीक डे ई रोजे काबट्टि ई रोजु मनकि एंटंटे कोब्रा बंडल अयिते रिटर्न अयिते अयिंदन्नमाट इप्पुडु एंटंटे मीकु वन स्पिन ट्रिक एला चेस्तारो कूडा चेप्तानु फ्रेंड्स इक्कड चूसुकुंटे मैक्सिमम ई रोजु नुंचि 26th वरकु अयिते ई बंडल अयिते उंटुंदि ओके फ्रेंड्स इक्कड स्पिन चेयडानिकि अयिते ट्रै चेद्दाम ना दग्गर अयिते 700 డైమండ్స్ अयिते उन्नायन्नमाट 700 డైమండ్స్ పెట్టేసి మనకి थ्री लेदा टू टोकन वस्ताएन मैक्सीम इक मत मत रिवार्स रिवार्ड्स चूस इक फिस्ट स्किन फिस्ट स्किन इला मुद्दे ये रिवार्ड्स उन्यो सेम अवे रिवार्ड्स मन के वाइन फ्रेंड्स इकड़े वन स्पिन ट्रिक अंत वन स्पिन ट्रिक चेयर डिसाइड इकड़े फस्ट आफ आल इक क्लियर कैच चाहिए फ्रेंड्स इकड़े क्लियर कैच फस्ट आफ आल क्लियर कैचे क्लियर कैचा मेरे क्यार्टर उ क्यार्टर ने क्लेम अंत क्यार्टर मैं टैपा मेरे आड़म क्यार्टर्स पेको लेकिन लीस्ट लेवल इंक्रीज क्यार्टर्स क्यार्टर्स नेक्स्ट इकड़े वेपन्स उठाई कदा वेपन्स मैं टैपा शो इन लॉबी उदा लॉबी वेपन्स उड़कूदन नेक्स्ट मेरे चेयरेंटे सिंपल बंडल ईवेंट ट्राई चेसि మనమేంటంటే అన్ని సెట్ చేసాం క్లియర్ క్యాచ్ చేసాం అంటే నో క్యారెక్టర్స్ కూడా మనం తీసుకున్నామన్నమాట సింపుల్ గా ఏంటంటే 20 డైమండ్ స్పిన్నర్ చేద్దాం ఫ్రెండ్స్ ఇక్కడ 20 డైమండ్ స్పిన్ చేశాక మనకి ఏదో చెత్త ఐటమ్స్ అయితే వస్తాయన్నమాట నెక్స్ట్ ఇక్కడ మళ్ళీ 20 డైమండ్స్ అయితే స్పిన్ చేద్దాం 20 డైమండ్స్ స్పిన్ చేశాక మళ్ళీ ఒక వేస్ట్ ఐటమ్స్ అయితే మనకైతే వస్తుంటాయి ఫ్రెండ్స్ ఇక్కడ ఏంటంటే క్లియర్ క్యాచ్ చేసినా కూడా మనకి ఏంటంటే పర్ఫెక్ట్ గా అయితే తెలియదన్నమాట మాక్సిమం ఒకటి అయితే టోకెన్ అయితే వస్తుందని చెప్పేసి మనం ట్రై చేయాల్సి ఉంటుంది ఇదే అన్నమాట వన్ స్పిన్ ట్రిక్ చాలా మంది చెప్తుంటారు కదా మీరు కూడా తెలుసుకోవాలి క్లియర్ క్యాచ్ చేస్తే మీకు ఏంటంటే
అంటే సింపుల్ గా వస్తాయన్నమాట మంచి మంచి రివార్డ్స్ అయితే వస్తుంటాయి ఫ్రెండ్స్ ఇక్కడ 90 డైమండ్ స్పిన్ చేస్తేనేంటే నాకైతే ఒక టోకెన్ అయితే వచ్చిందన్నమాట ఫ్రెండ్స్ ఒక టోకెన్ క్లెయిమ్ చేసుకుంటే మనకైతే బ్యానర్ అయితే వచ్చేస్తుంది నెక్స్ట్ ఇక్కడ బ్యానర్ వచ్చేసాక మళ్ళీ ఏంటంటే వేస్ట్ ఐటమ్స్ అయితే ఉన్నాయి మళ్ళీ దాన్ని రిమూవ్ చేద్దాం నెక్స్ట్ ఇక్కడ మళ్ళీ 90 డైమండ్ స్పిన్ చేద్దాం 90 డైమండ్ స్పిన్ చేస్తే మనకి ఏదో ఒక చెత్త ఐటమ్స్ అయితే వస్తాయన్నమాట మీరు క్లియర్ క్యాచ్ చేసినా కూడా మీకు ఏంటంటే రివార్డ్స్ అయితే కొంచెం కన్ఫ్యూజ్ అయితే అవుతుంటాయి మళ్ళీ మీరు ఏం చేయాలంటే ఫ్రెండ్స్ ఇక్కడ మళ్ళీ మీరు ఏం చేయాలంటే ఇక్కడ సెట్టింగ్స్ కెళ్ళిపోయి మళ్ళీ క్లియర్ క్యాచ్ చేస్తూ ఉండాల్సి ఉంటుంది ఇలా చేస్తేనే మీకు ఎక్కువ ఛాన్స్ అయితే ఉంటుందన్నమాట ఫ్రీగా మీకు ఫ్రీగా కాదు మాక్సిమం తక్కువ డైమండ్స్ కి మీకు బండిల్ వచ్చే విధంగా అన్నమాట ట్రై చేసి చూద్దాం నా దగ్గర ఇంకా 500 డైమండ్స్ అయితే ఉన్నాయన్నమాట మళ్ళీ 90 డైమండ్ స్పిన్ అయితే చేస్తానమాట 90 డైమండ్ స్పిన్ చేస్తే మళ్ళీ మీకు తెలిసే ఉంటుంది ఒక వేస్ట్ ఐటమ్స్ అయితే ఫ్రాగ్మెంట్స్ అయితే వస్తున్నాయన్నమాట మళ్ళీ ఏంటంటే 90 డైమండ్స్ అనేది స్పిన్ చేస్తున్నా 90 డైమండ్స్ స్పిన్ చేశాక మళ్ళీ ఏంటంటే ఇంకొకటి ఏంటంటే నాకైతే టోకెన్ అయితే వచ్చేస్తుంది ఫ్రెండ్స్ ఇక్కడ సింపుల్గా మీరు చేయాలంటే క్లియర్ క్యాచ్ చేస్తూ మీరు అయితే వెళ్తూ ఉంటే మీకు ఏంటంటే ఫ్రీగా అంటే చాలా తక్కువ డైమండ్స్కి మీకు అయితే బండిల్ అయితే వచ్చే ఛాన్స్ అయితే ఉంటుంది నా ఒపీనియన్ ఏంటి అంటే మీరు క్లియర్ క్యాచ్ చేస్తూ క్యారెక్టర్ని చేంజ్ చేసుకుంటూ వెళ్లాల్సి ఉంటుంది ఎందుకంటే నేను క్లియర్ క్యాచ్ చేయాలంటే మాక్సిమం బ్యాక్ వెళ్లాల్సి ఉంటుంది ఏంటంటే ఇది ఇంకా ఈవెంట్ పేజ్ కి అయితే రాలేదన్నమాట అందుకని చెప్పేసి అయితే క్లియర్ క్యాచ్ చేయట్లేదు ఓకే ఇప్పుడు బ్యాగ్ లో వచ్చిన వేస్ట్ ఐటమ్స్ రిమూవ్ చేసేసి నేనైతే సింపుల్ గా వేరే 5 స్పిన్స్ అయితే చేయడానికి అయితే ట్రై చేస్తాను మాక్సిమం ఏంటంటే నా దగ్గర మాక్సిమం చాలా అంటే ఉన్నాయి 5 స్పిన్స్ అట్టే టైం చేయడానికి అయితే ట్రై చేస్తున్నాను ఇక్కడైతే ఎక్స్పీ కార్డ్ అయితే 24 అవర్స్ ఇదైతే రాలేదన్నమాట ఓకే వదిలేండి ఇంకా వేస్ట్ ఐటమ్స్ అయితే ఉన్నాయి కదా ఆ వేస్ట్ ఐటమ్స్ ని రిమూవ్ చేసి ఇంకొక స్పిన్ అయితే చేద్దాం అనమాట ఓకే ఫ్రెండ్స్ ఇక్కడ 3 స్పిన్స్ అయితే చేయించనమాట 3 స్పిన్స్ తీసుకుంటే మళ్ళీ ఏంటంటే ఇంకొక టోకెన్ అయితే వచ్చేసిందన్నమాట ఇంకొక టోకెన్ అయితే వచ్చింది దగ్గర మాక్సిమం 3 టోకెన్స్ అయితే అయిపోయాయి మీరైతే చూసుకున్నమాట గన్స్ కూడా నాకైతే వచ్చేసాయి ఇంకా జస్ట్ ఇక్కడ 2 టోకెన్స్ అయితే అంటే 2 టోకెన్స్ వస్తే చాలన్నమాట మనకి ఫిస్ట్ స్కిన్ అయితే ఉంటుంది లేకపోతే ఇంకా ఏంటంటే మేల్ బండిల్ కూడా ఉందన్నమాట ఫ్రెండ్స్ ఇలా చేస్తే ఏంటంటే మీకు మాక్సిమం మంచి మంచిగా వచ్చేసింది ఆల్సింది మళ్ళీ ఏంటంటే మీరు క్లియర్ క్యాచ్ చేయండి క్లియర్ క్యాచ్ మళ్ళీ మీరు క్లియర్ క్యాచ్ చేస్తారనమాట సింపుల్గా క్లియర్ క్యాచ్ చేస్తూ వెళ్ళిపోవాల్సి ఉంటుంది ఎందుకంటే మీకు క్లియర్ క్యాచ్ చేయడం వల్ల చాలా యూస్ అయితే ఉంటుందన్నమాట ఇప్పుడు మళ్ళీ క్లియర్ క్యాచ్ చేశా క్లియర్ క్యాచ్ చేశాక మీరు ఏంటంటే సింపుల్గా క్యారెక్టర్ అనేది నెక్స్ట్ క్యారెక్టర్ చేంజ్ చేసేయండి నోప్ క్యారెక్టర్స్ మీ దగ్గర ఉంటాయి కదా మీరు ఏంటంటే నోప్ క్యారెక్టర్స్ ని తీసుకోండి అనమాట నేనంటే లెవెల్ 1 ఆండ్రాయిడ్ తీసుకున్నా మళ్ళీ ఏంటంటే ఈవెంట్ పేజ్కి అయితే వెళ్ళిపోతున్నా ఒక ఫ్రెండ్స్ ఇంకా నాకైతే 2 టోకెన్స్ అయితే కావాల్సి ఉంటుంది ఇంకైతే 300 డైమండ్స్ అయితే ఉన్నాయన్నమాట మళ్ళీ ఏంటంటే 90 డైమండ్స్ యొక్క ఫస్ట్ స్పిన్ అయితే చేస్తానమాట ఫస్ట్ స్పిన్కి అయితే రాలేదు నెక్స్ట్ ఇక్కడ చూసుకుంటే ఏదో చెత్త ఐటమ్స్ అయితే వచ్చాయి నాట్ బ్యాడ్ చూద్దాం మనకి ఇంకా 3 టోకెన్స్ అయితే వచ్చేసాయి కాబట్టి జస్ట్ ఇక్కడ 2 టోకెన్స్ అయితే కావాల్సి ఉంటుంది ఒక ఫ్రెండ్స్ ఇక్కడ 20 డైమండ్స్ స్పిన్ అయితే చేద్దాం 20 డైమండ్స్ స్పిన్ చేస్తే చూద్దాం మనకి ఏ రివార్డ్ వస్తుందని చెప్పేసి మళ్ళీ ఏంటంటే చెత్త ఐటమ్ అయితే వచ్చిందన్నమాట నేను మీరు చేసిన ప్రతి ఒక్కసారి క్లియర్ క్యాచ్ చేయాల్సి ఉంటుంది ఎందుకంటే నాకు ఇంకా ఇది ఈవెంట్ పేజ్కి రాలేదు కాబట్టి నేను క్లియర్ క్యాచ్ చేశాక గేమ్ని అయితే మళ్ళీ బ్యాక్ చేసి మళ్ళీ ఓపెన్ చేస్తే చాలా పెద్ద ప్రాసెస్ ఉంది అందుకని చాలాసార్లు అయితే క్లియర్ క్యాచ్ చేయట్లేదు ఎవరైతే ఈ ఈవెంట్ని కంప్లీట్ చేయాలి త్వరగా మీకు ఈ బండిల్ రావాలి అనుకుంటే క్లియర్ క్యాచ్ చేస్తూ ఉన్నమాట ఒక స్పిన్ చేసిగా క్లియర్ క్యాచ్ చేస్తూ వెళ్ళిపోండి నెక్స్ట్ ఇక్కడ చూస్తే నాకు ఏదో చెత్త ఐటమ్స్ అయితే వచ్చాయన్నమాట మాక్సిమం 90 డైమండ్స్ పెట్టేశాను ఇంకా క్రియేట్స్ అయితే వచ్చాయి నాట్ బ్యాడ్ ఇంకా చూసుకుంటే బ్యాగ్లో కొన్ని ఐటమ్స్ అయితే ఉన్నాయి కదా ఈ బ్యాగ్లో ఐటమ్స్ అన్ని రిమూవ్ చేసి మళ్ళీ ఒకసారి స్పిన్ చేద్దాం అని చెప్పేసి అయితే అనుకుంటున్నా మాక్సిమం ఒక 4 స్పిన్స్ అయితే అవుతాయి అన్నమాట ఓకే జస్ట్ ఇక్కడ ఒక స్పిన్ అయితే 20 డైమండ్స్ స్పిన్ అయితే చేద్దాం ఏదో వెళ్ళిపోతుంది అనమాట చూడాల్సి ఉంటుంది నాకు క్రియేట్ అయితే వచ్చాయన్నమాట ఇంకొకసారి అయితే స్పిన్ చేద్దాం నాకు అయితే 100 డైమండ్స్ అయితే అయిపోయాయన్నమాట నెక్స్ట్ ఇక్కడ బ్యాగ్లో ఉన్న ఐటమ్స్ అయితే రిమూవ్ చేసి 5 స్పిన్స్ అయితే అట్టే టైం అయితే చేద్దాం చూద్దాం నాకు ఇంకొక టోకెన్ వస్తుందని చెప్పేసి ఆశపడుతున్నా ఒక టోకెన్ వస్తే ఇంకొక మనం అదృష్టవంతం ఇంకా 5 స్పిన్స్ అయితే అట్టే టైం చేద్దాం అనమాట 5 స్పిన్స్ చేస్తే మనకి ఇంకా టోకెన్ అయితే రాలేదు ఓకే ఫ్రెండ్స్ ఇక్కడ చూడాల్సి ఉంది దగ్గర అయితే మాక్సిమం అయితే టోకెన్స్ అయితే ఇంకా రాలేదన్నమాట 3 టోకెన్స్ అయితే వచ్చాయి 2 టోకెన్స్ని మనైతే అంటే 2 టోకెన్స్ ఇంకా రావాల్సి ఉంటుంది ఓకే ఫ్రెండ్స్ ఇక్కడ నాట్ బ్యాడ్ చూడాల్సి ఉంటుంది మనకి ఎన్ని టోకెన్స్ వస్తాయని చెప్పేసి నాకు అయితే 700 డైమండ్లు అయితే ఉండే 700 డైమండ్లకి అయితే 3 టోకెన్స్ అయితే వచ్చేసాయి అనమాట నా దగ్గర అంటే మళ్ళీ 90 డైమండ్స్ యొక్క స్పిన్ అయితే చేద్దాం అని చెప్పేసి అనుకుంటున్నా 90 డైమండ్స్ కూడా ఏమీ రాలేదన్నమాట ఫ్రెండ్స్ ఇక్కడ మాక్సిమం మీ దగ్గర మీకు లక్ ఉందనుకోండి మాక్సిమం ఏంటంటే మీకు ఒక 1800 డైమండ్స్ లేదా 2000 డైమండ్స్లో అయితే మీకైతే వస్తుందన్నమాట ఇంకా లక్ లేదు అనుకుంటే మాక్సిమం మీరు తిప్పలతోనే ఉండాల్సి ఉంటుంది నాకు కూడా మాక్సిమం లక్ ఉందన్నమాట అందుకని చెప్పేసి నాకు 2 టోకెన్స్ అయితే 3 టోకెన్స్ అయితే వచ్చేసాయి ఓకే ఫ్రెండ్స్ ఇక్కడ అయితే ఇంకా టోకెన్స్ అయితే రావట్లేదు ఓకే వదిలిపెట్టండి నేనైతే మళ్ళీ ఒకసారి టాప్ చేసుకుని మళ్ళీ అయితే ట్రై చేసేదానికి ట్రై చేస్తాను ఓకే ఫ్రెండ్స్ ఇక్కడ ఒక టోకెన్ వస్తే ఇంకా బాగుంటుంది ఫిష్ స్కిన్ అయితే చాలా బాగుంది చెప్పేసి నేను అనుకుంటున్నా ఫ్రెండ్స్ ఇదే అనమాట వీడియో అయితే మీరు క్లియర్ క్యాచ్ చేస్తూ ఏంటంటే మీరైతే
మీరు స్పిన్స్ చేస్తూ ఉంటే మాక్సిమం మీకు అయితే 100% ఛాన్స్ అయితే ఉంటుంది ఈ బండిల్ అయితే రావడానికి. ఫ్రెండ్స్ ఇక్కడ చాలా మంది అడుగుతారు అన్న ఈ బండిల్ వస్తే దీంట్లో రివార్డ్స్ కూడా ఏదైనా ఉన్నాయా మెయిన్ ఐటమ్స్ అని చెప్పేసి. ఫ్రెండ్స్ ఇక్కడ రివార్డ్స్ అయితే ఉంటాయన్నమాట. ఈ బండిల్ మనం క్లెయిమ్ చేసుకుంటే ఇక్కడ మనకి ఫ్రీగా ఎల్ఓబీలో యానిమేషన్ కావచ్చు, ఇంకా ఏంటంటే మంచి మంచి రివార్డ్స్ కూడా మనకైతే ఫ్రీగా వస్తాయి ఈ బండిల్తో. ఈ బండిల్ మనకి చూసుకుంటే కలర్ కలర్ చేంజెస్ అవుతాయి కదా, అందుకని చెప్పేసి ఇది లెజెండరీ అవుట్ఫిట్ అని చెప్పేసి వీళ్ళైతే పేరైతే ఇచ్చారన్నమాట. చాలా బాగుంది ఈ బండిల్ అయితే. ఈ బండిల్ ఎవరికి నచ్చిందో ప్లీజ్ కింద కామెంట్ బాక్స్ లో కామెంట్ చేయండి. అలాగే మీరు స్పిన్స్ చేస్తే ఎన్ని డైమండ్స్ కి స్పిన్ చేస్తారు, అంటే ఎన్ని డైమండ్స్ ఈ బండిల్ కి ఖర్చు పెడతారని చెప్పేసి నాకైతే కామెంట్ బాక్స్ లో కామెంట్ చేయండి. ఫ్రెండ్స్ ఇదన్నమాట ఓవరాల్ వీడియోలో అయితే. ఎవరికైతే చాలా మందికి, నాకే కాదు చాలా మందికి ఏంటంటే నోటిఫికేషన్ ప్రాబ్లం అయితే ఉంది. ఎవరికైతే నోటిఫికేషన్ టైం టు టైం రావాలి అనుకుంటే కింద టెలిగ్రామ్ గ్రూప్ లింక్ అయితే ఉంది, కంపల్సరిగా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. మీకు ఏంటంటే నోటిఫికేషన్ మిస్ కాకుండా చూస్తారనమాట. ఈ వీడియోస్ కంపల్సరిగా లైక్ చేయండి, లైక్ చేసిన కింద సబ్స్క్రైబ్ బటన్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకన్ ఆల్ మీద ట్యాప్ చేయండి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.